70 కిలోమీటర్స్. ప్రైస్ అయితే చాలా ఎక్కువ చెప్తున్నాడు. మొత్తం అయితే 80 స్పీడ్లో పోతున్నాం. హాయ్ ఫ్రెండ్స్, నేను మీ యువ. వెల్కమ్ టు మై ఛానల్ ఎక్కువ రైడర్ యువ. ఈరోజు 2 ఇంపార్టెంట్ టాస్క్లు ఉన్నాయండి. ఒకటి, మనం మోటో వ్లాగింగ్ చేసేటప్పుడు విండ్ నాయిస్ ఎక్కువ వస్తుందని చెప్పి చాలా కంప్లైంట్స్ వచ్చాయి. సో దాన్ని రిజాల్వ్ చేయడానికి మనము దేశీ జుగాడిని అయితే వాడబోతున్నాం. అండ్ సెకండ్ థింగ్ వచ్చేసి మన యొక్క బైక్ రేర్ టైర్ని మార్చబోతున్నాం ఈరోజు. సో ఈ 2 టాస్క్లు మనం కంప్లీట్ చేసుకుందాం. సో లెట్స్ డూ ఇట్. సో ఫ్రెండ్స్, వెల్కమ్ టు మై వర్క్ స్టేషన్. ఈరోజు నా వర్క్ స్టేషన్ వచ్చేసి ఇదే అండి. సో ఇక్కడ మీకు నేను నా మోటో బ్లాగ్ సెటప్ మీకు చూపెట్టబోతున్నాను. సో మీరు చూసినట్టయితే ఇది నా హెల్మెట్ వేగా. సో ఇది ఇక్కడ నేను కెమెరాని సెటప్ చేసి అండ్ లోపల నా మైక్ని అయితే సెటప్ చేస్తాను నేను ఎవ్రీ టైమ్. ఈ హెల్మెట్తో వర్క్ చేసే ముందు ఫస్ట్ ఈ వైజర్ని తీసేద్దాం, ఎందుకంటే ముందే స్క్రాచ్ పడింది ఒకటి. సో ఇంకా ఎక్కువ స్క్రాచ్ పడకుండా ఫస్ట్ అయితే వైజర్ని తీసేద్దాం. సో వైజర్ అయితే సక్సెస్ఫుల్లీ తీసేసాము. పక్కకు పెట్టుకుందాం, ఎందుకంటే వైజర్తో మనకు పని లేదు. అండ్ మీరు చూసినట్టయితే ఇక్కడ నేను నా మైక్ని అయితే సెటప్ చేస్తాను. కానీ విండ్ నాయిస్ అయితే చాలా వస్తుంది. సో ఎక్కడి నుంచి వెళ్తుందా అని చెప్పి నేను చిన్ కటన్ లేదు నా హెల్మెట్కి, కానీ నేను ఏదో జుగాడి వేసి చిన్ కటన్ కూడా రెడీ చేసుకున్నాను. అయినా కూడా నాకు నా విండ్ బ్లాస్ట్ అనేది అయితే తగ్గలేదు. సో ఈరోజు నేనేం చేయబోతున్నానంటే, చిన్ కటన్ ఉన్నా కూడా సైడ్స్ నుంచి ఎక్కడి నుంచో వెళ్ళిపోతుంది విండ్ అయితే లోపలికి. విండ్ లోపలికి వెళ్ళినా కూడా మనం మేనేజ్ చేసేటట్టు ఈరోజు చేయబోతున్నాం. అండ్ మీరు చూసినట్టయితే ఇది నా మైక్. సో సింపుల్ లైక్ 200-250 మైక్. ఇది చాలా బాగా అయితే వర్క్ అవుతుంది. ఐఎమ్ సాటిస్ఫైడ్ విత్ దిస్. ఈ ప్రోడక్ట్ యొక్క లింక్ దొరికితే నేను మీకు అవైలబుల్ ఉంటే డిస్క్రిప్షన్ బాక్స్లో కూడా ఇస్తాను. అండ్ మీరు చూసినట్టయితే ఓన్లీ 1 స్పాంజ్ లేయర్ ఉంది. అండ్ విండ్ బ్లాస్ట్ని అయితే అది మంచిగా క్యాప్చర్ చేస్తుంది. అండ్ దానివల్ల మన వీడియోస్ అయితే ఖరాబ్ అయిపోతున్నాయి. ఈ మైక్ గురించి ఇంకో మంచి విషయం ఏంటంటే, నార్మల్గా అయితే మనకు ఇలా దొరుకుతుంది. దీన్ని TRRS అంటారు అండ్ దీన్ని TRS అంటారు. సో TRS అనేది ఈ అడాప్టర్ ఒకటే మనకు మన గోప్రో మైక్ అడాప్టర్ ఉంటుంది కదండి, దానికి పనిచేస్తుంది. సో దీని గురించి ఒక డీటెయిల్ వీడియో అయితే నేను చేశాను. ఆ వీడియో ఒక లింక్ నేను ఐ బటన్లో ఇస్తాను, ఇంట్రెస్ట్ ఉంటే చూడండి. ఇప్పుడు వచ్చేసి నేను ఇది ఏదైతే మైక్ ఉందో ఆ మైక్కి కొంచెం చుట్టూరా కాటన్ అయితే చుట్టేస్తాను. కాటన్ చుట్టేసి దానికి సెలో టేప్ అయితే పెట్టేస్తాను. మీరు చూసినట్టయితే మనము మైక్కి కాటన్ చుట్టేసి దానికి టేప్ అయితే చుట్టేసాము. ఇప్పుడు దీన్ని టెస్టింగ్ అయితే చేద్దాం. ఇప్పుడైతే మనం 20-30 km/h వెళ్తున్నాం. సో స్పీడ్ అయితే పెంచడం కొంచెం పాసిబుల్ కాదు. సో కొంచెం ఆగుదాం. సో ఇప్పుడు చూసినట్టయితే మనము ఎంటీ రోడ్ కొంచెం దొరికింది, ఎందుకంటే మనము సిగ్నల్ పడేదాకా వెయిట్ చేసినాము. సిగ్నల్ పడిన తర్వాత మనము ఇప్పుడు మళ్ళీ రైట్ అయితే స్టార్ట్ చేసేసాము. ఇప్పుడు 70 km/h. ఈ అటెంప్ట్ అయితే ఫెయిల్ అయిపోయింది. మనం కాటన్ చుట్టేసి దాని చుట్టూ టేప్ అయితే పెట్టేయడం జరిగింది. పెట్టి మన చిన్ ప్యాడ్ ఉంటుంది కదా, చిన్ ప్యాడ్ లోపల పెట్టాను మైక్. అయినా కూడా చాలా విండ్ బ్లాస్ట్ని అయితే పట్టుకుంది. అండ్ మనం 70-80 స్పీడ్లో వెళ్ళేటప్పుడు అయితే చాలా విండ్ వస్తుంది. సో టేప్ సక్సెస్ అవ్వలేదు. సో ఇది తీసేసి ఇప్పుడు నెక్స్ట్ నేను ఈ స్పాంజ్ అనుకుంటున్నాను. ఈ స్పాంజ్ ఏదైతే ఉందో దీనికి హోల్ ఇక్కడ హోల్ చేసేసి నా మైక్ని దీని లోపల పెడదామని అనుకుంటున్నా. సో చూద్దాం ఇది ఎలా ఉంటుందో. ఫైనల్లీ మనమైతే ఈ స్పాంజ్కి ఇక్కడ హోల్ అయితే వేసేసాము. మన మైక్ ఎంత ఉందో దాన్ని బట్టి హోల్ అయితే వేసేసాము. ఈ దూది అయితే పోలేదు, ఇంకా చాలా ఉంది. సో ఈ మైక్ని మనము ఇలా లోపలైతే పెట్టేసి ఇప్పుడు దీన్ని చీక్ ప్యాడ్ లోపల పెట్టి ట్రై చేద్దాం. ఇప్పుడు మనం 12 km/h పోతున్నాం. అండ్ ఇప్పుడు స్పీడ్ వచ్చేసి 20 km అయింది. లెట్స్ ఇంక్రీజ్ ద స్పీడ్ ఎలా వస్తుందో చూద్దాం. ఇప్పుడైతే స్పీడ్ వచ్చేసి 60 km/h.
వాయిస్ ఎలా వస్తుందో తెలీదు. మొత్తం డైరీ ఫామ్ రోడ్లో నాకు ఫేవరెట్ ప్లేస్ ఇది. ఇది ఒక 1/2 కిలోమీటర్ ప్యాచ్, మొత్తం చెట్లు ఇట్లా రోడ్ మీద కవర్ అయి ఉంటుంది. సూపర్ ఉంటుంది అసలు ఆ వ్యూ మాత్రం. అర్లీ మార్నింగ్ వస్తే అద్దరిపోతుంది, ఇంకా చెప్పాల్సిన అవసరం లేదు. చల్లగా హాయిగా ఉంది వెదర్ అయితే, క్లౌడీగా. సో మంచి మంచి ఏమంటారు, మంచి టైం రైడ్ చేయడానికి. ఇప్పుడు మళ్ళీ వర్షం పడే సూచనలు. వర్షం పడితే ఇంకేం లేదు, తట్టబుట్ట అంతా చదువుకోవాలా. ఇప్పుడు కొంచెం ఛాన్స్ దొరికింది 80+ పోవడానికి. సో 80 స్పీడ్లో అయితే ఇప్పుడు పోతున్నాను. ఇది కూడా వర్క్ అవ్వలేదు. చేయాల్సినవన్నీ అయితే చేస్తున్నాం మనము, బట్ విండ్ బ్లాస్ట్ అయితే తగ్గట్లేదు. నా మెయిన్ ఎయిమ్ ఏంటంటే, నేను 80 స్పీడ్లో వెళ్తున్నప్పుడు నా వాయిస్ మంచిగా వస్తే చాలు. కానీ ప్రస్తుతం ఒక 50-60 స్పీడ్లో వెళ్తున్నప్పుడు అయితే మంచిగా వస్తుంది, అండ్ 70-80 స్పీడ్ టచ్ అవ్వగానే వాయిస్ అయితే పోతుంది. సో ఇంకేదైనా ట్రై చేయాలి. ఇప్పుడు ఏది ట్రై చేసినా వర్క్ అవ్వట్లేదు. చాలా గూగుల్ చేశాను, చాలా వీడియోస్ చెక్ చేశాను. సో ఫైనల్గా నాకు వినిపించింది ఏంటంటే, డెడ్ క్యాట్ వాడితే మన వాయిస్ ఏదైతే ఉందో మంచిగా వచ్చి విండ్ బ్లాస్ట్ తక్కువ అవుతుందని చెప్పి అంటున్నారు. కానీ ఇప్పుడు డెడ్ క్యాట్ బదులు మన ఇంట్లో ఏముందో అని చెక్ చేస్తే, సిమిలర్గా మా ఇంట్లో ఈ టాయ్ అయితే ఉంది. ఈ టాయ్ మా వైఫ్కి ప్రైజ్గా వచ్చింది. సో ప్రైజ్, ఆ డీటెయిల్స్, ఆ వీడియో అయితే ఐ బటన్లో ఇస్తాను. అండ్ ఈ టాయ్ వాడడానికి నాకు చాలా ఇబ్బంది అయింది, ఎందుకంటే లిటరల్లీ ఒక చిన్న ఫైట్ అయింది నాకు మా వైఫ్కి. చాలా రిక్వెస్ట్ చేసిన తర్వాత ఈ టాయ్ని వాడుకోవడానికి పర్మిషన్ దొరికింది నాకు. ఇప్పుడు ఈ టాయ్ పరిస్థితి, సో ఇలా విడదీసేసాము. సో మీరు చూసినట్టయితే ఈ టాయ్ ఇట్లా అటాచ్ అయి ఉండే, సో దీన్ని కట్ చేసి మనమైతే దీన్ని సపరేట్ చేసేసాము. అండ్ ఈ ఫర్ ఏదైతే ఉందో దీన్ని మీరు చూసినట్టయితే సిమిలర్గా డెడ్ క్యాట్ లాగానే అనిపించింది నాకు. సో దీనికి నేను ఇక్కడ హోల్ చేసేసాను. హోల్ చేసేసి ఇక్కడ లోపల నేను మైక్ పెట్టబోతున్నాను. మీరు చూసినట్టయితే దీని లోపల ఉన్న మెటీరియల్ మొత్తాన్ని తీసేసి నేను ఇక్కడ మంచి హోల్ చేశాను. సో ఇప్పుడు ఈ హోల్లో మనము మన మైక్ని అయితే పెట్టబోతున్నాం. సో ఫైనల్గా మన మైక్ అయితే రెడీ ఉంది. ఇప్పుడు దీన్ని మన షీట్ ప్యాడ్లో పెట్టి ట్రై చేద్దాం. ఐ హోప్ ఇది ఫైనల్గా ఇది పని చేయాలి. ఇది పని చేయకపోతే ఇంకేం లేదు, నెక్స్ట్ ఇక హెల్మెటే మార్చాలి. సో ఎందుకంటే దిస్ ఈజ్ ద బెస్ట్ సొల్యూషన్ వాట్ ఐ కెన్ థింక్. సో చూద్దాం, దీన్ని కూడా ట్రై చేసి చూద్దాం. సో ఇది పరిస్థితి. ట్రాఫిక్ అయితే ఉంది రోడ్డు మీద. ఇప్పుడు మనం 40 km/h వెళ్తున్నాం. ఈ పైపులు కొందామని అనుకుంటున్నా చాలా రోజుల నుంచి. సో ఇప్పుడైతే మనము స్టార్ట్ చేయడం జరిగింది. అండ్ చూద్దాం. ప్రైస్ అయితే చాలా ఎక్కువ చెప్తున్నాడు. మొత్తం ఇప్పుడైతే 80 స్పీడ్లో పోతున్నాం. ప్రైస్ మరీ టూ మచ్, 650 అంటే దానికి చాలా ఎక్కువ. అండ్ మోర్ ఓవర్ పైప్ క్వాలిటీ కానీ అవంతా అస్సలు లేదు. సో 650 దానికి పెట్టడం వేస్ట్. ఒక 200-300 అయితే వస్తుంది, బాగానే ఉంటుంది. కానీ మరీ అంత కూడా వాళ్ళు నాకు తెలిసి ఆ రేంజ్లో అడిగినా కూడా ఇవ్వడు. ఇప్పుడు మళ్ళీ మన కెమెరా అయితే ఆన్ అయిపోయింది. అండ్ మోర్ ఓవర్ ట్రాఫిక్ అయితే లేదు, ఎందుకంటే సిగ్నల్ మనం యూటర్న్ తీసుకున్నాం కాబట్టి ఇటు వచ్చే ఫ్లో ఉండదు. సో ఇప్పుడు మనం ట్రై చేయొచ్చు. మనమైతే ఇప్పుడు 90 స్పీడ్లో ఉన్నాము. అండ్ ఇప్పుడు 100. సో ఇప్పుడు వాయిస్ మంచిగా వస్తే నేనైతే అదృష్టవంతుని. ఐ మీన్ లైక్ చిన్న జుగాడుతోనే పని అయిపోయిందని చెప్పుకోవాలి. సో ఇప్పుడు వాయిస్ మంచిగా వస్తే బాగుండు. ఫైనల్లీ ఇది మన సొల్యూషన్ అండి. వర్క్ అయింది ఇది. అండ్ అంత అంటే సూపర్ అయితే కాదు, కానీ బెటర్ అని చెప్పాలి నా వాయిస్ ఇప్పుడైతే. అండ్ డెఫినెట్లీ మీరు కూడా కమెంట్ బాక్స్లో కమెంట్ చేసి చెప్పండి దీని వాయిస్ మీకు ఎలా అనిపించిందో. ఐ థింక్ లైక్ నార్మల్లీ 70-80 పోతున్నప్పుడు కూడా దీని క్వాలిటీ కొంచెం బెటర్ కంపేర్ టు అదర్స్.
సో మీకు కూడా విండ్ బ్లాస్ట్ వల్ల ఇబ్బంది కలిగితే సో ఫస్ట్ అయితే ఇదైతే నేను సజెస్ట్ చేయను. సో ఇదైతే వర్స్ట్ అని చెప్పాలి. దీనివల్ల నాకు ఏమీ లాభం అనిపించలేదు. అండ్ నెక్స్ట్ స్పాంజ్, ఇది కూడా కొంచెం బెటర్, వర్స్ట్ కాదు కానీ బెటర్, కానీ దీనిది కూడా అంత లైక్ క్వాలిటీ అంత ఏం బాగాలేదు, కానీ ఇది మాత్రం అద్భుతము. సో ఫైనల్లీ దిస్ మేడ్ మై డే. ఇప్పుడైతే మన వీడియోలో మీరు విండ్ బ్లాస్ట్ కొంచెం తక్కువ ఎక్స్పెక్ట్ చేయొచ్చు. సో నా మోటో బ్లాగింగ్ మంచిగా రావాలంటే నేను అబ్జర్వ్ చేసింది ఏంటంటే 60 km/h వెళ్తూ ఈ సెటప్ పెట్టుకుంటే నా వాయిస్ అయితే బెటర్గా ఉంది అని నాకు అనిపించింది. మీకేమనిపించిందో కమెంట్ బాక్స్లో కమెంట్ చేసి చెప్పండి. సో ఇప్పుడు మనము ఈ మైక్ సెటప్ పెట్టుకుని మళ్ళీ టైర్ చేంజ్ చేయడానికి అయితే వెళ్దాము. టైర్ చేంజ్ చేసుకునేటప్పుడు కూడా ఈ మైక్ని టెస్ట్ చేద్దాం, ఎందుకంటే ఒక్కసారి మంచిగా వచ్చింది అని చెప్పి మనము ఫిక్స్ అయిపోకూడదు కదా. సో సెకండ్ టైం అయితే టెస్టింగ్ కంపల్సరీ చేద్దాం, చేసి దీన్ని మన పర్మనెంట్ ఫిక్స్గా వాడదాం. సో ఇప్పుడైతే మనము టైర్ చేంజ్కి అయితే వెళ్ళిపోదాం. లెట్స్ గో. ఈరోజు మళ్ళీ టెస్టింగ్ అయితే చేస్తున్నాం మనము మన ఆడియోని, ఎందుకంటే స్పిటి వ్యాలీ వెళ్ళే ముందు మనమైతే ఫర్ ష్యూర్ రెడీగా ఉండాలి. సో ఒక చిన్న పని మీద అయితే బయటికి వెళ్తున్నాను, అండ్ వ్లాగింగ్ చేయాల్సిన అవసరం లేదు, కానీ టెస్టింగ్ పర్పస్కి అని చెప్పి మళ్ళీ వ్లాగింగ్ చేస్తున్నా. సో ఇప్పుడే టైర్ అయితే మనం పర్చేజ్ అయితే చేసేసాము. సో ఇప్పుడు ఈ టైర్ అయితే చేంజ్ చేద్దాం మనము, అండ్ మనము ముంగట ఫిట్టింగ్ చేయించుకోవాలి. ఎంఆర్ఎఫ్ షోరూమ్ మన లాల్ బజార్ దగ్గర ఉంది. సో మీరు చూసినట్టయితే టైర్ని అయితే వేసేసుకున్నా. ఇప్పుడు వెళ్ళి ఫిట్టింగ్ అయితే చేయించేద్దాం. సో ఇప్పుడు అక్కడ వర్కర్స్ లేరు, అందుకే మనం ఫిట్టింగ్ కోసం ఇక్కడ ముంగట మెకానిక్ షాప్ దగ్గరకు వచ్చినాం.
అన్న మన షాప్లో ఏమేమి చేస్తారన్న? పంక్చర్ రిపేరింగ్ సర్వీసింగ్ అన్నీ చేస్తారు మన షాప్లో. మన షాప్ వచ్చేసి లొకేషన్ లాల్ బజార్ సిగ్నల్ ఉంది కదా, సిగ్నల్ నుంచి చాలా దగ్గరలో ఉంది. టువర్డ్స్ తిరుమలగిరి మనకు లెఫ్ట్ సైడ్ తగులుతుంది మన షాపు. జస్మిన్ వాల్కనైజ్ అని ఉంది షాప్ పేరు. సో షాప్ కాంటాక్ట్ నెంబర్స్ కూడా నేను ఇస్తాను మీకు, మీరు చూడొచ్చు షాప్ కాంటాక్ట్ నెంబర్స్ ఇక్కడ. సో టైర్ అయితే సూపర్గా చేంజ్ చేసేసిండు అన్న. సో థ్యాంక్ యూ చెప్దాం అన్నకి, థ్యాంక్ యూ అన్న. సో మీరు చూడొచ్చు టైర్ చేంజ్ అయితే అయిపోయింది అండ్ ఆల్ సెట్. ఇప్పుడు నెక్స్ట్ రేపు సర్వీసింగ్ ఇచ్చేద్దాం. సర్వీసింగ్ ఇచ్చేసి ఇంకా బండితో నా స్టిక్కరింగ్ అవన్నీ కొన్ని పనులు ఉన్నాయి. సో బండితో పెండింగ్ పనులు అంటే సర్వీసింగ్ ఇంకా స్టిక్కరింగ్, సో రెండు ఖతం అయిపోతే బండి రెడీ. సో ఇప్పుడైతే మన ఇంటికి వెళ్ళిపోదాం, లెట్స్ గో. సో కొత్త టైర్తో అయితే కొంచెం డిఫరెన్స్ అయితే ఉంది నాకు తెలుస్తుంది, అంటే లైక్ కొంచెం హైట్ పెరిగినట్టు ఏదో అట్లా అనిపిస్తుంది కొత్త టైర్ మీద రైడ్ చేస్తా అంటే. ఇప్పుడు మనం ఇక్కడ నుంచి యూటర్న్ తీసుకోవాలి. బండి టైర్ కొంచెం నాకైతే డిఫరెన్స్ తెలుస్తుంది నడిపేటప్పుడు, మరి అది ఉంటుందో ఉండదో తెలీదు, కొత్త టైర్ కాబట్టి కొంచెం అన్ఈవెన్గా అంటే రౌండ్గా పోతలే స్మూత్గా, కొంచెం మేబీ అన్ఈవెన్గా ఉంది. సో ఫైనల్లీ ఒక పని అయితే అయిపోయింది ఈరోజు. యాక్చువల్గా చాలా పనులు పెట్టుకుని వచ్చిన మైండ్లో, ఒక పనే అయింది. అండ్ ఇంకో పని మైక్ టెస్టింగ్ మరి ఎట్లా అవుతుందో తెలీదు, చూడాలి. మైక్ టెస్టింగ్ మంచిగా అవుతుందని అనుకుంటున్నాను, నా వాయిస్ మంచిగా వస్తుందని అనుకుంటున్నా. ఇప్పుడు స్పీడ్ అయితే 50 km/h వెళ్తున్నా. అండ్ తక్కువ స్పీడ్లో యాక్చువల్గా ఇప్పుడు ఒకవేళ హై స్పీడ్లో వాయిస్ మంచిగా రాలేదు అనుకో, నేను ఇంకా తక్కువ స్పీడ్లో ఉన్నప్పుడే వ్లాగ్ చేద్దామని డిసైడ్ అయ్యా. ఎందుకంటే క్వాలిటీ కంటెంట్ ఇవ్వడం చాలా ఇంపార్టెంట్. సో క్వాలిటీ లేకపోతే ఎవరికి నచ్చదు. సో మనకు కూడా ఇప్పుడు మనం ఏదైనా ఐటెం కొంటున్నాం అంటే దాని క్వాలిటీ కంపల్సరీ చెక్ చేస్తాం. సో చెక్ చేయకుండా అయితే తీసుకోము కదా, అందుకే నేను కూడా క్వాలిటీ కంటెంట్ ఇవ్వడానికే ట్రై చేస్తాను. తక్కువ స్పీడ్లో ఉన్నప్పుడు వాయిస్ అయితే మంచిగా వస్తుందని నాకు అనిపిస్తుంది. మీకు ఎలా అనిపిస్తుందో కమెంట్ బాక్స్ అయితే కమెంట్ చేయండి. ఎందుకంటే ఫైనల్గా యాక్సెప్ట్ చేయాల్సింది మీరు, నేను కాదు. సో ఇట్స్ ఆల్ పీపుల్స్ చాయిస్. మీకు వాయిస్ మంచిగా లేదు అంటే ఐ విల్ ట్రై టు అప్గ్రేడ్ సంథింగ్ లైక్ హెల్మెట్ అన్నా లేకపోతే మైక్ అన్నా ఏదో ఒకటి, ఐ విల్ ట్రై టు డూ సంథింగ్. యాక్చువల్గా ఇంతకుముందు వ్లాగ్స్ ఏవైతే నేను ఎడిట్ చేసి పెట్టానో అవన్నిట్లో చాలా వరకు అయితే నాయిస్ తీయడానికి ట్రై చేశా, కానీ చెప్పాలి సక్సెస్ అయితే అవ్వలేదని చెప్పాలి. కానీ స్పిటి రైడ్ అలా అవ్వకూడదు అని చెప్పి నేను ఇలా చాలా ట్రయల్ రన్, చాలా టెస్టింగ్ అయితే చేస్తున్నా. సో ఐ హోప్ స్పిటి అయితే వ్లాగ్స్ అద్దరిపోతాయని, అద్దరిపోవాలి. నా వంతు నేనైతే 100% ట్రై చేస్తా. సో ఫైనల్లీ ఇంటికైతే రీచ్ అయిపోయాము. ఈ వ్లాగ్ ఇక్కడితో క్లోజ్ చేస్తున్నా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. నా ఛానల్ ఇంతవరకు మీరు సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.